అయితే యేసు వారి ఎదురుకు వచ్చి పరలోకమందును భూమి మీదను నాకు సర్వాధికారం ఇవ్వబడి ఉన్నది. కాబట్టి మీరు వెళ్ళి సమస్త జనులను శిష్యులుగా చేయుడి. తండ్రి యొక్కయు కుమారుని యొక్కయు పరిశుద్ధాత్మ యొక్కయు నామములోనికి వారికి బాప్తిసమిచ్చును. నేను మీకు ఏ ఏ సంగతులను ఆజ్ఞాపించినో వాటినన్నిటినీ కైకొనవలెనని వారికి బోధించుడి. ఇదిగో నేను యుగ సమాప్తి వరకు సదాకాలం మీతో కూడా ఉన్నానని వారితో చెప్పాను. దేవుని వాక్యం దీవించి ఆశీర్వదించుగాక. నువ్వు బాప్తిసం తీసుకోవడానికి హృదయపూర్వకంగా అంగీకరిస్తున్నావా లేదా తిరిగి బాప్తిసంగా తలంచుతున్నావా? మనస్ఫూర్తిగా అంగీకరిస్తున్నాను. నువ్వు కూడా బాప్తిసము హృదయపూర్వకంగా అంగీకరిస్తున్నావా లేకపోతే తిరిగి బాప్తిసంగా స్వీకరిస్తున్నావా? బాప్తిసంలో మీరు ఈ బాప్తిసం తీసుకుంటారు కదా, యేసుక్రీస్తు మన కొరకై లోకంలో జన్మించి మన పాపముల కొరకై లోకానికి వచ్చి శ్రమను అనుభవించి మరి మరణించి సమాధి చేయబడి పునరుత్థానుడైనాడు. ఆయన పునరుత్థాన శక్తిని మేము బాప్తిసం ద్వారా పొందుకుంటున్నాము అనే నిరీక్షణ కలిగి ఈ సమయంలో మరి ఈ బాప్తిసాన్ని ఆయన పునరుత్థాన శక్తిని అంగీకరిస్తున్నాం. విశ్వసిస్తూ పునరుత్థాన శక్తిని తీసుకొచ్చున్నాను. ఇది బాప్తిసం కాదు, ఇది పెళ్లి బాప్తిసం కాదు, అదే బాప్తిసం. రెండు బాప్తిసాలు లేవు. హృదయపూర్వకంగా బాప్తిసాన్ని తీసుకొచ్చున్నాను. లోకంలో జన్మించి నా పాపాలను క్షమించి నా కొరకై సమాధి చేయబడి తిరిగి లేచి పునరుత్థానపు శక్తిని నాకు అనుగ్రహించిన దేవాలయానికి నమ్ముకొని హృదయపూర్వకంగా బాప్తిసము తీసుకున్నాను. అమ్మ, ఈ బాప్తిసంలో ఎంతకాలం నిలిచి ఉంటాం? నా జీవితంలో ఎంతకాలం నిలిచి కట్టుబడి జీవిస్తావా? కార్యక్రమాల్లో సాగిస్తావా? సంఘంలో ఖచ్చితంగా వస్తావమ్మా? సంఘాన్ని కట్టుబడి ఉంటావా? Terima kasih.
నాకేం కాలే ఏం కాలంటే ఏమైందంటారు మళ్ళా పోయినావు ఏం మంచి ఊరికి వచ్చేది ఏం లేదా ఇంకా పోయినావు పోతే రా అని నేను ఏమి ఇబ్బంది ఏం కాదు నువ్వు రా ఫస్ట్ ఊరికి ప్రామిస్ ఏం లేదు ఇప్పుడు లేచిన నేను ఓకే రైట్ సార్ తండ్రి యొక్కయు అరే సైడ్ దారా రే నువ్వు సైడ్కుండ్రా మా చూడాలమ్మాయి ఓకే రైట్ సార్ కలిసుంటే కలదు సుఖం కమ్మని సంసారం అవుతుంటే కలలు నిజం ప్రేమకు పేరంటం గుమ్మడి పువ్వుల నవ్వులతో గుమ్మం ఎదురు చూసే కుంకుమ పువ్వుల మిలమిలతో ఇంద్రధనుసు విరిసే వస్తారా మా ఇంటికి ప్రతిరోజు సంక్రాంతికి గుమ్మడి పువ్వుల నవ్వులతో గుమ్మం ఎదురు చూసే కుంకుమ పువ్వుల మిలమిలతో ఇంద్రధనుసు విరిసే ఖుషి తోటలో గులాబీలు పూయిస్తుంటే హలో అమని చెల్లు ప్రేమని వసంతాలిలా ప్రతిరోజు వస్తూ ఉంటే చలికే కలా చెలె కోకిలా నవ్వులనే పువ్వులతో నిండిన ప్రేమవనం వెన్నెలలే వెల్లువలై పొంగెను సంతోషం ప్రేమలన్నీ ఒకసారే తెనేశాయి మా ఇంట గుమ్మడి పువ్వుల నవ్వులతో గుమ్మం ఎదురు చూసే కుంకుమ పువ్వుల మిలమిలతో ఇంద్రధనుసు విరిసే కలిసుంటే కలదు సుఖం కమ్మని సంసారం అవుతుంటే కలలు నిజం ప్రేమకు పేరంటం
కథె ముద్దట తరం మారినా స్వరం మారని ప్రేమ సరగానికే వరమైనది పాటలకే అందనిది పడుచుల పల్లవిలే చాటులలో మాటులలో సాగిన అల్లరిలే పాల పొంగు కోపాలు పైట చెంగు తాపాలు గుమ్మడి పువ్వుల నవ్వులతో గుమ్మెదురు చూసే కుంకుమ పువ్వుల మిలమిలతో ఇంద్రధనుసు విరిసే కలిసుంటే కలదు సుఖం కమ్మని సంసారం అవుతుంటే కలలు నిజం ప్రేమకు పేరంటం గుమ్మడి పువ్వుల నవ్వులతో గుమ్మెదురు చూసే కుంకుమ పువ్వుల మిలమిలతో ఇంద్రధనుసు విరిసే వస్తారా మా ఇంటికి ప్రతిరోజు సంక్రాంతికి
తేలి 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 తేలిపోయా ఓ ప్రేమ వానలో నమునికి పైకి పైకి తేలిపోయా అనురాగం అనురాగంలో ఎన్నో సరిగమలు అనుబంధం అనుబంధంలో ఏవో గుసగుసలు ఇరువురొకటైపోయి మాయని బంధం ఒకరికొకరై నిలిచే తీయని ఒప్పందం అనురాగం అనురాగంలో ఎన్నో సరిగమలు అనుబంధం అనుబంధంలో ఏవో గుసగుసలు ఇరువురొకటైపోయి మాయని బంధం ఒకరికొకరై నిలిచే తీయని ఒప్పందం అనురాగం అనురాగంలో ఎన్నో సరిగమలు అనుబంధం అనుబంధంలో ఏవో గుసగుసలు ఏమైందో తెలియదు నాకు నీ పేరే పాటయింది పెదవులకు ఏమైందో తెలియదు నాకు ఏమైందో తెలియదు నాకు నా పైనే కురిసే ప్రతి వర్షం చినుకు తెలియదు నాకు నీ పేరే పాటయింది పెదవులకు ఏమైందో తెలియదు నాకు ఏమైందో తెలియదు నాకు నా పైనే కురిసే ప్రతి వర్షం చినుకు ఎవరైనా కోస్తుంటే మరి గొడవైపోతుందే ఏ దారిన వెళుతుందా నువ్వెదురొస్తున్నట్టుందే ఎవరైనా అడ్డొస్తే తెగ తగువైపోతుందే విడివిడిగా మనమెక్కడ ఉన్నా తప్పదుగా ఏ తంట ఒక్కటిగా కలిసి ఉన్నామంటే గొడవ రాదంట ఏమైందో తెలియదు నాకు ఏమైందో తెలియదు నాకు నీ పేరే పాటయింది పెదవులకు నీకేమైందో తెలిసిన నాకు ఏమైందో తెలిసిన నాకు కాస్తైనా చెప్పను ఆ వివరం నీకు
తెలియదు నాకు నీ పేరు పాటయింది పెదవులకు. అదిగదిగో పరలోకము నుండి దిగి వచ్చే వధువు సంఘము వరుణి వలె పరిపూర్ణ సౌందర్యమును ధరించుకున్నది. అదిగదిగో పరలోకము నుండి దిగి వచ్చే వధువు సంఘము వరుణి వలె పరిపూర్ణ సౌందర్యమును ధరించుకున్నది. అల్ఫా ఒమేగా అయినా నా ప్రాణ ప్రియునికి నిలువెల్ల నివేదించి మై మరతునే. అల్ఫా ఒమేగా అయినా నా ప్రాణ ప్రియునికి నిలువెల్ల నివేదించి మై మరతునే. నా యేసు రాజుతో లయము కాని రాజ్యములో ప్రవేశింతునే పరిపూర్ణమైన పరిశుద్ధులతో. నా యేసు రాజుతో లయము కాని రాజ్యములో ప్రవేశింతునే పరిపూర్ణమైన పరిశుద్ధులతో. అదిగదిగో పరలోకము నుండి దిగి వచ్చే వధువు సంఘము. కళ్యాణ రాగాలు ఆత్మీయ క్షేమాలు తలపోయుచూనే పరవశింతునే. కళ్యాణ రాగాలు ఆత్మీయ క్షేమాలు తలపోయుచూనే పరవశింతునే. రాజాధిరాజుతో స్వప్నాల సౌధములో తండ్రి సాయి కుమార్ను నాయన తండ్రి అలాగే చరితను మీరు జతపరుస్తున్నందులకై వందనాలు చెల్లిస్తున్నాను. జరగవలసినటువంటి ఈ వివాహ కార్యక్రమంలో జరుపుతున్నటువంటి నీ దాసుడు శిలువ చాటున మరుగుపరుచుకొని అమూల్యమైన వాక్కులు వాకు వినిపించి ఈ యొక్క కార్యక్రమాన్ని జయకరంగా జరిగించులాగా కృప చూపండి. వారికిద్దరు ఏకస్తులై ప్రభువా తండ్రి భూమిని నిండించి విస్తరింపజేయలాగున కృప చూపమని ప్రార్థన చేస్తుంటున్నాను. నా స్తోత్రం చెల్లించి వేడుకొంటున్నాను పరమ తండ్రి. ఆమెన్. ఆదికాండము 2వ అధ్యాయము 18 నుంచి చివరి దాకా చదువుకుందాం. జాగ్రత్తగా గమనించండి. మరియు దేవుడైన యెహోవా నరుడు ఒంటరిగా నుండుట మంచిది కాదు, వానికి సాటి అయిన సహాయమును వాని కొరకు చేయుదుననుకొనెను. దేవుడైన యెహోవా ప్రతి భూజంతువును ప్రతి ఆకాశ పక్షిని నేల నుండి నిర్మించి ఆదాము వాటికి ఏ పేరు పెట్టునో చూచుటకు అతని యొద్దకు వాటిని రప్పించెను. జీవము గల ప్రతిదానికి ఆదాము ఏ పేరు పెట్టెనో ఆ పేరు దానికి కలిగెను. అప్పుడు ఆదాము సమస్త పశువులకును
ఆకాశ పక్షులకును సమస్త భూజంతువులకు సాటి అయిన సహాయము అతనికి లేకపోయెను. అప్పుడు దేవుడైన యెహోవా ఆదామునకు గాఢనిద్ర కలగజేసి అతడు నిద్రించినప్పుడు అతని ప్రక్కటెముకలలో ఒక దానిని తీసి ఆ చోటును మాంసముతో పూడ్చివేసెను. తరువాత దేవుడైన యెహోవా తాను ఆదాము నుండి తీసిన ప్రక్కటెముకను స్త్రీనిగా నిర్మించి ఆమెను ఆదాము నొద్దకు తీసుకొని వచ్చెను. అప్పుడు ఆదాము ఇట్లనెను, నా ఎముకలలో ఒక ఎముక, నా మాంసములో మాంసము. ఇది నరునిలో నుండి తీయబడిన గనుక నారి అనబడును. కాబట్టి పురుషుడు తన తండ్రిని తన తల్లిని విడిచి తన భార్యను హత్తుకొనును, వారు ఏక శరీరమై యుందురు. అప్పుడు ఆదామును అతని భార్యయు వారిద్దరూ దిగములుగా నుండిరి, అయితే వారు సిగ్గు ఎరుగక యుండిరి. దేవుడు ఈ వాక్యం దీవించుగాక. సాయి కుమార్ అలాగే సరిత వీరిరువురు కూడా దేవుని యొక్క ప్రణాళిక చొప్పున పరిశుద్ధ వివాహం నిమిత్తమై ఉండటం మంచిది కాదని దేవుడు మరి సాయి కుమార్కు సాటైన సహాయాన్ని చేయాలనుకొని సరితను సిద్ధపరిచాడు. దేవుని ప్రణాళిక చొప్పున మరి వీరిని దేవుడు ఈ సమయంలో ఒంటరిగా ఉన్న వారి జీవితాలను జతపరుస్తున్నాడు. నరుడు ఒంటరిగా ఉండటం మంచిది కాదు, వారికి సాటైన సహాయము చేయదుననుకున్న రీతిగా ఆనాడు ఆది కాలంలో మరి దేవుడు చేసినటువంటి ఆ వివాహాన్ని బట్టి ఈనాడు నరుడు ఒంటరితనాన్ని బట్టి దేవుడు బిడ్డలను జతపరుస్తూ ఉండగా దేవుడు బిడ్డలను ఈ సమయంలో సాయి కుమార్ను అలాగే సరితను పరిశుద్ధ వివాహం ద్వారా జతపరచబోతున్నాడు. గమనించండి, సాయి కుమారు అలాగే సరిత వీరు ఇక్కడ కూడుకొని ఉన్నారు. కొన్ని నిమిషములలో వీరు పరిశుద్ధ వివాహం ద్వారా జతపరచబోతున్నారు. వీరు జతపరచబడకూడదనే హేతువు ఏమైనా ఎవరికైనా ఉంటే ఇప్పుడే ఇక్కడ నిరూపించాలి. అలా నిరూపించని ఎడల ఎల్లకాలం మౌనంగా ఉండాలి. ఒకటోసారి ప్రకటన చేశాం, రెండోసారి ప్రకటన చేస్తున్నాం. జతపరచబోతున్నారు. కొన్ని నిమిషములలో పరిశుద్ధ వివాహం ద్వారా వీరు ఇక్కడ జతపరచబోతూ ఉన్నారు. వీరు జతపరచబడకూడదనే హేతువు ఏమైనా ఎవరికైనా ఉంటే ఇప్పుడు ఇక్కడే నిరూపించాలి. అలా నిరూపించని ఎడల ఎల్లకాలం మౌనంగా ఉండాలి. మూడోసారి ప్రకటన చేస్తున్నాం. సరిత సాయి కుమార్ దేవుని పరిశుద్ధ వివాహం ద్వారా వీరు కొన్ని నిమిషములలో మరి జతపరచబోతూ ఉన్నారు. వీరు ఏక శరీరులుగా దేవుడు వీరిని జతపరచబోతున్నారు. వీరు జతపరచబడకూడదనే హేతువు ఏమైనా ఎవరికైనా ఉంటే ఇప్పుడే ఇక్కడే నిరూపించాలి. అలా నిరూపించని ఎడల ఎల్లకాలము మౌనముగా ఉండాలి. ఇటు ప్రకటన 3 ప్రకటనలు మీరు విన్నారు. వీరు జతపరచాలి. దయచేసి అందరూ మరి కుడి చేతులెత్తి చూపించాలి. మంచిది చేసుకొని సరితను ప్రేమించి ఆదరించి గణపరిచి వ్యాధి అందును ఆరోగ్యమందును సరితను కాపాడి ఇతరులను నల్లక మీరిద్దరూ బ్రతుకాలమంతయు సరితకే భర్తవై ఉంటావా? ఉంటాను సార్. సరిత దేవుని నిర్ణయం చొప్పున పరిశుద్ధ వ్యవస్థలో వారికి లోబడి సాయి కుమార్ను ప్రేమించి ఆదరించి గణపరిచి వ్యాధి అందును ఆరోగ్యమందును సాయి కుమార్ను కాపాడి ఇతరులను నల్లక మీరిద్దరూ బ్రతుకాలమంతయు సాయి కుమార్కే భార్యవై ఉంటావమ్మా? ఉంటాను సార్. రైట్. ఈ సమయంలో సాయి కుమార్ యొక్క తండ్రి గారు అలాగే మరి సరిత గారి యొక్క తండ్రి గారు వారి పెద్దలు ఇక్కడికి రావాలని ప్రభు పేరిట మనవి చేస్తున్నాం. సరిత యొక్క తండ్రి గారు బాబాయ్, సరిత తరపున వారి పెద్దలు ఇక్కడికి రావాలి. మరి సాయి కుమార్ను మీ ఇంటి అల్లుడిగా చేసుకోవడానికి మీకు ఇష్టమే కదా? రైట్. మీ పేరు? సంజన గారు సరితను మీ ఇంటి కోడలుగా చేసుకోవడానికి మీకు ఇష్టమే కదా? ఇష్టమే. సాయి కుమార్ సరితను మీ భార్యగా చేసుకోవడానికి వివాహం ఇష్టమే కదా? ఇష్టమే సార్. సరిత సాయి కుమార్ను వివాహం చేసుకోవడానికి ఈ వివాహం నీకు ఇష్టమే కదా? ఇష్టమే సార్. రైట్. ఈ సమయంలో అయ్యా సంజన గారు మీ అబ్బాయికి కుడి చేపట్టుకోండి. నాప్కిన్ పక్కకెట్టేసేరా ఉన్నటువంటి సంఘ సెక్రటరీ గారు ఏసన్న గారు ప్రార్థనలు నడిపిస్తారు. అందరూ తల్ల వచ్చి కళ్ళు మూసుకునైతే ప్రార్థన చేసుకుందాము. సకల దీవెన సకల ఆశీర్వాదముల కారణభూతుడమైన యేసయ్య పరిశుద్ధుడా, నీకే వందనములు స్తుతులు స్తోత్రములు చెల్లిస్తున్నాం తండ్రి. ప్రభా నా తండ్రి, ఉదయకాలం మొదలుకొని ఇంతవరకు మమ్మల్ని అందరినీ దీవించి ఆశీర్వాదకు నీకే వందనములు స్తుతులు స్తోత్రం చెల్లిస్తున్నాం తండ్రి. ప్రత్యేకించిన ప్రభా యొక్క మధ్యాహ్న కాలంలో ప్రభా నూతనంగా జతపరిచిన బిడ్డలు నా తండ్రి ప్రభా సాయి కుమార్ నా తండ్రి సరితను మీరు ఏర్పాటు చేసిన విధానం బట్టి నీకు వందనములు స్తుతులు స్తోత్రం చెల్లిస్తున్నాం తండ్రి. ప్రభా నా తండ్రి వేస్తున్న వారి ఇరువురు నా తండ్రి ప్రభా
అతన్ని మీరు ఏకం చేసిన విధానం బట్టి వందములు స్తోత్రం చెల్లిస్తున్నాం తండ్రి. ఎన్నో లోకరక్షకుడైన యేసుక్రీస్తునామమున ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. సాయి కుమార్, సరిత పెద్దలు అనేవారు మీ చేతులను ఒకరి చేతులకు అప్పగిచ్చారు. వారి బాధ్యత అయిపోయిందని చేతులు ఇడిచిపెడతారు. మీరు మాత్రం చేతులు ఇడిచిపెట్టకుండా గట్టిగా పట్టుకోవాలి. ఓకేనా? పట్టుకుంటారమ్మా గట్టిగా, చేతులు ఇడిచిపెట్టకూడదు. రైట్, ఇడిచిపెట్టండి. మీరు పెద్దలు ఇడిచిపెడతారు. రైట్, మీరు గట్టిగా పట్టుకోండి. గట్టిగా పట్టుకున్నారా? గట్టి పట్టుకోండి. చూద్దాం. సాయి కుమార్ ఇవ్వు. రైట్. గమనించండి, నేను చెప్పినట్టు పలుకు. సాయి కుమార్. ఓకే సార్. సాయి కుమార్ అను నేను సరితాను నిన్ను ఇది మొదలుకొని మన జీవితాంతం వరకు దేవుని పరిశుద్ధ నిర్ణయం చొప్పున మేలుకైనను కీడుకైనను కలిమికైనను లేమికైనను వ్యాధి అందును ఆరోగ్యమందును నిన్ను ప్రేమించి సంరక్షించుటకై నా పెళ్లి భార్యగా చేసుకొనుచున్నాను. ఇలాగున జరిగించునని దేవుని ఎదుట, సంఘం ఎదుట, సంఘం పెద్ద ఎదుట, చేరు వచ్చిన అందరి వారిట వాళ్ళందరూ ముందు హృదయపూర్వకంగా ప్రమాణము చేయుచున్నాను. ఈ ప్రమాణంలో నా జీవితాంతము నిలిచి ఉంటాను. మాట తప్పను. సరితను నేను సాయి కుమారను నిన్ను జీవితాంతం వరకు దేవుని పరిశుద్ధ నిర్ణయం చెప్పున మేలుకైనను కీడుకైనను కలిమికైనను లేమికైనను వ్యాధి అందును ఆరోగ్యమందును నిన్ను నీకు లోబడి నిన్ను ప్రేమించి సంరక్షించుటకై నా పెళ్లి భర్తగా చేసుకొనుచున్నాను. లాగున జరిగించునని దేవుని ఎదుట, సంఘం ఎదుట, సంఘ పెద్దల ఎదుట, వారందరి ఎదుట హృదయపూర్వకంగా ప్రమాణము చేయుచున్నాను. ఈ ప్రమాణంలో జీవితకాలమంతయు నిలిచి ఉంటాను. మాట తప్పను. మరి సరితను సొంతం చేసుకోవటానికి గుర్తు ఏమన్నా ఉంది నీ కాడ? అట్టెట పెడతావు, జోలు పెట్టుకోవాలా? చూపిస్తాను. గుర్తు పడతాను సార్. తీయాలా చూసి సరిత అయితే పెళ్లి చేసుకో. సరిత కాకుండా మనకు చెప్పు, మేము కూడా పోతాం మీ నుంచి. ఓకేనా? ఓకే సార్. పైకి ఓకే. సరితనేనా? సరితనే సార్. పెళ్లి చేసుకోవచ్చు. తాళి కట్టుకుంటా అందరి సమక్షంలో. ఓకే రైట్. మా చెలివేనా బాబాయ్? చెలివేనా? చిన్నమ్మా చెలివేనా? మేనమామలు చెలివేనా? అవ్వా చెలివేనా? అందరికి చెలివేనా? కిందికి ఎత్తుకో, కిందికి. చిన్నమామ చెలివేనా? అత్త చెలివేనా? పిల్లనిచ్చిన అత్త మామ చెలివేనా? సార్ చెలివేనా? సంఘ పెద్దలకు, సంఘ కమిటీలకు, సభాముఖంగా అందరికి సెలవేనా? ఈ మంగళసూత్రం ద్వారా నిన్ను నా భార్యగా స్వీకరిస్తున్నాను. కళ్యాణం కమనీయం, ఈ సమయం అతి మధురం.
కళ్యాణం కమనీయం ఈ సమయం అతి మధురం దేవారావయ్యా నీ దీవెనలివయ్యా దేవారావయ్యా నీ దీవెనలివయ్యా కళ్యాణం కమనీయం ఈ సమయం అతి మధురం కళ్యాణం కమనీయం ఈ సమయం అతి మధురం దేవారావయ్యా నీ దీవెనలివయ్యా దేవారావయ్యా నీ దీవెనలివయ్యా ఏదెను వనమున యెహోవా దేవా మొదటి వివాహము చేసితివే ఏదెను వనమున యెహోవా దేవా మొదటి వివాహము చేసితివే ఈ శుభదినమున నవదంపతులను ఈ శుభదినమున నవదంపతులను నీ దీవెనలతో నింపుమయా దేవారావయ్యా నీ దీవెనలివయ్యా దేవారావయ్యా నీ దీవెనలివయ్యా కళ్యాణం కమనీయం ఈ సమయం అతి మధురం కళ్యాణం కమనీయం ఈ సమయం అతి మధురం దేవారావయ్యా నీ దీవెనలివయ్యా జతపరిచినటువంటి సాయి కుమార్ను అలాగే సరితను మనుషులు ఎవరు కూడా వేరు చేయకూడదు వీరి సైతం కూడా వేరు చేయబడకూడదు తండ్రి యొక్క చివరి ప్రార్థన ఆశీర్వాదంతో ఈ కార్యక్రమం ముగించబడుతుంది వీళ్ళతో సంతకాలు తీసుకుంటాం ఆ తర్వాత మీరు చక్కగా వీళ్ళను దగ్గరికి వస్తారు ఆశీర్వదించండి దూరం నుంచి కొట్టొద్దండి ఈ మాట గుర్తించాలని ప్రభు పేరట మనం చేస్తున్నాం ప్రార్థన చేసుకుందాం కృపగల మా తండ్రి పట్ల ఒకరు ప్రేమ అనురాగము ఆప్యాయత కలిగి ఈ లోకంలో ఫలించి అభివృద్ధి చెంది విస్తరించి నీ మార్గాన్ని అనుసరిస్తూ నీకు మహిమకరంగా జీవించే భాగ్యము బిడ్డలకు అనుగ్రహించమని నీ కృపా దీవెనలతో నాయన బిడ్డలను నీ కాపుదలలో నీ భద్రతలు ఉంచుకోమని వివాహానికి చేరవచ్చిన వీరి రక్త సంబంధికులను బంధువులను సంఘాన్ని సంఘస్థులను సంఘ పెద్దలను సంఘ కమిటీ కార్యవర్గాన్ని దీవించి ఆశీర్వదించమని చేరవచ్చిన బిడ్డలందరినీ కృపలో భద్రపరచుకోమని మా ప్రభుని రక్షకుడు యేసయ్య నామమున అడిగి వేడుకుంటున్నాము తండ్రి ఆమేన్ త్రుట్టుల కూడా మమ్మల్ని కాపాడుటకును తన మహిమ ఎదుట దోషులుగా నిలబెట్టుకున్నటకును శక్తిగల మన రక్షకుడైన ద్వితీయ దేవునికి మన ప్రభువైన యేసుక్రీస్తు ద్వారా మహత్యమును ఆధిపత్యమును అధికారమును యుగ యుగములకును సర్వ యుగములకును నూతనముగా 2024వ సంవత్సరములో ఈ యొక్క నూతనంగా జతపరచబడిన బిడ్డలకు నాయన సాయి కుమార్కు అలాగే సరితకు నీ సన్నిధి నీ కాపుదల నీ భద్రతలో నడిపించమని మీరు వచ్చు పర్యంతరం వరకును సదాకాలము బిడ్డలకు తోడై ఉండును గాక ఆమేన్ ఆమేన్ పరిశుద్ధ వివాహమే పెరిగే చూసేముకు ప్రేమాను పంచురచిన దీనమే మన కన్నులకు ఆశ్చర్యమే కళ్యాణమే వైభోగమే పరిణయమే మరి పెళ్లి సంబరమే మరణము తప్ప అందము మరణము తప్ప మరి ఏదియు విడకు వ్యాధి బాధ మీ ఆరోగ్యంలో ప్రభువే ఒక పరలోక వివాహ శుభ సమయాన నాలో కలిగే సందడి నాలో కలిగే సవ్వడి హృదయాలు స్పందించే వేళ ఈ వేళ కురిసింది నవ్వుల వాన వివాహ శుభ సమయాన నాలో కలిగే సందడి నాలో కలిగే సవ్వడి హృదయాలు స్పందించే వేళ ఈ వేళ కురిసింది నవ్వుల వాన వివాహ శుభ సమయ
ఉరుమల్లే ఉరుమి వానల్లే కురిసావే నిజమా లేదా కల గొడుగల్లే తడిసి వరదల్లే ఉరికి నీలోకే దూకానే నాలోంచి నేనే ఇలా కళ్ళతోటి కళ్ళకి ఎన్ని చూపులే కలా గుండెతోటి గుండెకెన్ని మౌన భాషలో పడిపోయా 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 నీ ప్రేమలో పడిపోయా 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 ఈ హాయిలో పడిపోయా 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 నీ ప్రేమలో పడిపోయా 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 ఈ హాయిలో నలవంకై వెలిగిందే నీ పెదవులపై చిరునవ్వు ఆ వంకే చాలు కదా నన్ను నీతో రానివ్వు చలిమంటై తరిమిందే నీ వెచ్చని ఊపిరి నా వైపు అది మొదలు నీ కోసం రోజు బడిగాపు కోల కళ్ళ చిన్న కోనేట్లోన రంగు చేపలాగా ఈదానే అందమంటుకున్న చెంపల్లోన దూర సిగ్గులాగా నేను మారానే పడిపోయా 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 నీ ప్రేమలో పడిపోయా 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 ఈ హాయిలో ఎంతైనా పొగడొచ్చే నేను చెక్కిన దేవుడి శిల్పకళ ప్రాణాలే ఇవ్వొచ్చే నీకే కానుకలా భద్రంగా దాచొచ్చే నేను రంగుల బొమ్మల సంచికల మురుపెంగా చదవొచ్చే రోజు రోజు అలా గాలి కూగుతున్న ముంగురులేవో కొట్టె సైగలే చేస్తుంటే నిన్ను హత్తుకున్న అందరూ లేవు కుప్పుమంటూ గుండె మీటిపోతుంటే పడిపోయా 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 నీ ప్రేమలో పడిపోయా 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 ఈ హాయిలో పడిపోయా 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 నీ ప్రేమలో పడిపోయా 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 ఈ హాయిలో ఇంతకన్నా మంచి పోలికేది నాకు తట్టలేదు గాని అమ్మో ఈ లవ్ అనేది బబ్లు గమ్ము అంటుకున్నదంటే పోదు నమ్ము ముందు నుంచి అందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్ము ఇది చెప్పకుండా వచ్చే తుమ్ము ప్రేమ నా పలేవు నన్ను నమ్ము ఎటగానే ఎదురు చూకి తగినట్టుగా నువ్వు బదులు చెబితివే అరే దేవుడా దాని తలో పటే పిల్లడాంట దగ్గరై నన్ను చేరదీస్తివే బుట్ట బొమ్మ నన్ను చుట్టుకుంటివే జిందగీకే అట్ట బొమ్మై జంట కట్టుకుంటివే బుట్ట బొమ్మ నన్ను చుట్టుకుంటివే జిందగీకే అట్ట బొమ్మై జంట కట్టుకుంటివే ఆడియన్స్ లాగా మౌనంకున్నా గానీ అమ్ము లోన దండనగా జరిగిందే నమ్ము దిమ్మ తిరిగి నా దిమ్మండు సిమ్ము
కాలం కాదు, రథము గుర్రం లేవు. అద్దం ముందర నాతో నేను యుద్ధం చేస్తా అంటే గాజుల చేతులు చాపి దగ్గరకొచ్చిన నువ్వు చెంపల్లో చిటికేసి చక్రవర్తిని చేసావే. చిన్నగా చినుకు తుంపరడిగితే కుండ పుటగా తుఫాను తెస్తివే. మాటగా మల్లె పువ్వు నడిగితే ముటగా పుల తొటగా పైనొచ్చి పడితివే. బుట్ట బొమ్మ నన్ను చుట్టుకొంటివే. జిందగీకే అడ్డపమ్మై జంట కట్టుకొంటివే. వేలి నిండా నన్ను తీసి పట్టు పెట్టుకొంటివే. కాలి కింది పువ్వు నేను నెత్తినట్టుకొంటివే. ఎంతకన్నా మంచి పోలికేది నాకు తట్టలేదు గాని అమ్ము. ఈ లవ్ అనేది బబ్లు గమ్ము, అంటుకున్నదంటే పోదు నమ్ము. ముందు నుంచి అందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్ము. ఇది చెప్పకుండా వచ్చే తుమ్ము, ప్రేమ నా బలివు నన్ను నమ్ము. రంగు రంగు పువ్వులున్న అందమైన తోటలో ఇప్పుడే పూసిన కొత్త పువ్వులా 7 రంగులొక్కటై పరవశించు వేళలో నేలకే జారిన కొత్త రంగులా. వానలా వీణలా వాన వీణవాణిలా గుండెలో పొంగిన కృష్ణవేణిలా. ఒంటరి మనసులో వంపి వెళ్ళకే అలా సరిగమల్ని తీయగా ఇలా. ప్రేమ వెన్నెలా రావే ఊర్మిళా. ప్రేమ వెన్నెలా రావే ఊర్మిళా. రంగు రంగు పువ్వులున్న అందమైన తోటలో ఇప్పుడే పూసిన కొత్త పువ్వులా. 7 రంగులొక్కటై పరవశించు వేళలో నేలకే జారిన కొత్త రంగులా. కాటుకే కన్నులా మారగా పగలిలా అర్ధరాత్రిలా. నవ్వితే నువ్వలా మెల్లగా మిలమిలా కలవరం గుండెలో కలత పూతలా. రాయలోరి నగలలోంచి మాయమైన మణులిలా మారిపోయేనేమో నీ 2 కళ్ళలా. నిక్కమైన నీలమొకటి చాలు అంటూ వేమనా నిన్ను చూసే రాసినాడలా. ప్రేమ వెన్నెలా రావే ఊర్మిళా. ప్రేమ వెన్నెలా రావే ఊర్మిళా. కలలలో కోమలా నడవకే నువ్వలా కలలలో కోమలా. పాదమే కందితే మనసు విలవిలా. విడువకే నువ్వలా పలుకులే గలగల. పెదవులే అదిరితే గుండె గిలగిలా. అంతులేని అంతరిక్షమంతు చూడకే అలా. నీలమంత దాచిపెట్టి వాళ్ళు కన్నులా. ఒక్కసారి గుండెలోకి అడుగు పెట్టి రాయిలా. ప్రాణమంత పొంగిపోయేలా. ప్రేమ వెన్నెలా రావే ఊర్మిళా. ప్రేమ వెన్నెలా రావే ఊర్మిళా.
తరికిట తగరిన తదిదీత ఆనందం తలవని తలపుగ ఎదలను కలుపగ మొదలిక మళ్ళీ గీత గోవిందం. ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వాలావే ఇకపై తిరనాళ్ళే గుండెల్లోన వేగం పెంచావే గుమ్మంలోకి హోలీ తెచ్చావే నువ్వు పక్కనుంటే ఇంతేనేమోనే నాకొక్కో గంట ఒక్కో జన్మే మళ్ళీ పుట్టి చేస్తున్నాను. ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వాళ్ళవే ఇకపై తిరనాళ్ళే తదిగిన తగజడు తరికిట తగరిన తదిదీత ఆనందం తలవని తలపుగ ఎదలను కలుపగ మొదలిక మళ్ళీ గీత గోవిందం. ఊహలకు దొరకని సొగస ఊపిరిని వదలని గొలుసా నీకు ముడి పడినది తెలుసా మనసున ప్రతి కొసా నీ కనుల మెరుపుల వరస రేపినది వయసున రభస నా చిలిపి కలలకు బహుశా ఇది వెలుగుల దశ నీ ఎదుట నిలబడు చనువే వీసా అందుకుని గగనపు కొనలే చూసా. ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వాళ్ళవే ఇకపై తిరనాళ్ళే. మాయలకు కదలని మగువా మాటలకు కరగని మధువా పంతములు విడువని బిగువా జరిగిన దడగవా నా కథని తెలుపుట సులువా జాలిపడి నిమిషము వినవా ఎందుకని గడికొక గొడవ రలిమిగ మెలగవా నా పేరు తలచితే ఉబికేలావా చల్లబడినను నువ్వు కరుణించేవా. ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వై వచ్చి వాళ్ళవే ఇకపై తిరనాళ్ళే గుండెల్లోన వేగం పెంచావే గుమ్మంలోకి హోలీ తెచ్చావే నువ్వు పక్కనుంటే ఇంతేనేమోనే నాకొక్కో గంట ఒక్కో జన్మే మళ్ళీ పుట్టి చేస్తున్నాను. ఇంకేం కావాలే చాలే ఇది చాలే నీకై నువ్వే వచ్చి వాళ్ళవే ఇకపై తిరనాళ్ళే తదిగిన తగజడు తరికిట తగరిన తదిదీత ఆనందం తలవని తలపుగ ఎదలను కలుపగ మొదలిక మళ్ళీ గీత గోవిందం. మొదలవుదాం తొలి ప్రేమగా అప్పుడో ఇప్పుడో ఎప్పుడైతే నేను కొత్తగా జతపడదా ముఖ జన్మగా మనలో ఎవరెవరెవరో మరపైపోయే కలయికగా ఏ నిమిషం నిన్ను చూసానో ఒక చూపు
చూపుల ప్రేమలో పడిపోయా, కన్నులు కన్నులు కలిసిన దారిలో నీ ఎదలో స్థిరపడిపోయా. ఏ నిమిషం నిన్ను చూశానో ఒక చూపుల ప్రేమలో పడిపోయా, రంగుల కలలను రెక్కలు తొడిగిన సీతాకోకయ్యా. ఆకలుండదే నా నిన్నే కంటి ముందు చూస్తుంటే, నిద్రుండదే నీ నవ్వే పూల బాణ వేస్తుంటే. ఉండలేనులే నీ మాటే ఊహలోకి రాకుంటే, ఊపిరాడదే నీ నీడే చుట్టుపక్కల లేకుంటే. ఓ నేను నేను కానులే, నువ్వు కావులే, మన ఇద్దరి ప్రతిరూపంగా కదిలింది ప్రేమే. ఆకలుండదే నా నిన్నే కంటి ముందు చూస్తుంటే, నిద్రుండదే నీ నవ్వే పూల బాణం వేస్తుంటే. ఉండలేనులే నీ మాటే ఊహలోకి రాకుంటే, ఊపిరాడదే నీ నీడే చుట్టుపక్క లేకుంటే. నువ్వు వచ్చి చేరగా అదేంటో కానీ It's a family party. లైట్ సెట్టింగ్ అక్కర్లే, మైక్ సెట్టుల్ తో పనిలే, మన ఇంటినే చేసేద్దాం డిస్కో తగ్గలే. నైట్ నైన్ బక్కర్లే, బయటికి వెయ్యలక్కర్లే, ఇలా మనం క్లబ్ అయితే పాపం దాయిల్లే. హ్యాపీగా గడిపెళ్ళ ఏ ఫారెన్ కో వెళ్ళాల, మనం ఉండే చోటే ఊటీ సిమ్లా గడిపే దాటక్కర్లా. ఈ వంకే చాలే పిల్ల మరి మంకీ లైఫ్ ఏళ్ళ, మన్నా పేదవడు అడిగే దేవుడు, చలో చలో మరి చేసేద్దాం బోలా. It's a family party. It's a family party. It's a family party. It's a family party. రొమాన్స్ పాటే పెడతావో, సిగ్గెందుకు డాన్స్ అయితే చుట్టూ మన వాళ్ళే. కింద పడి దొల్లేస్తావో, గాలిలో కంతేస్తావో, పైద్యమంతా చూపించే అంతా మన ఇల్లే. జీన్స్ ప్యాంటేసుకున్నా అరే రింగా రింగా చేసుకో, అరే పట్టు చీరే కట్టుకున్న చెవు కేక అంటూ నువ్వు కుమ్మేసుకో. It's a family party. It's a family party. It's a family party. It's a family party. నిన్ను చూస్తూ ఉంటే కన్నులు రెండు తిప్పేస్తావే, నీ చూపులపైనే రెప్పలు వేసి కప్పేస్తావే. కనిపించని దేవుణ్ణే కన్నార్పక చూస్తావే, కన్నుల ఎదుటే నేనుంటే కాదంటున్నావే. చూపే బంగారం ఆయనే, శ్రీవల్లి మాటే మాణిక్యమాయనే. చూపే బంగారమాయనే, శ్రీవల్లి నవ్వే నవరత్నమాయనే.
ఎప్పుడు ముందుండే నేను నీ వెనకే ఇప్పుడు పడుతూ ఉన్నాను. ఎవ్వరికి ఎప్పుడు తల వంచని నేను నీ పట్టి చూసేటందుకు తలనే వంచాను. ఇంత బతుకు బతికి నీ ఇంటి చుట్టూ తిరిగానే ఇసుమంత నన్ను చూస్తే చాలు చాలనుకున్నానే. చూపే బంగారమాయనే శ్రీవల్లి మాటే మాణిక్యమాయనే. చూపే బంగారమాయనే శ్రీవల్లి నవ్వే నవరత్నమాయనే. నీ స్నేహితురాళ్ళు ఓ మోస్తరుగుంటారు, అందుకనే ఏమో నువ్వందంగుంటావు. 18 ఏళ్ళు వచ్చాయా చాలు, నువ్వే కాదెవ్వరైనా ముద్దుగా ఉంటారు. ఎర్ర చందనం చీర కడితే రాయి కూడా రాకుమారే, 7 రాళ్ల దుద్దులు పెడితే ఎవతైనా అందగస్తే అయినా. చూపే బంగారమాయనే శ్రీవల్లి మాటే మాణిక్యమాయనే. చూపే బంగారమాయనే శ్రీవల్లి నవ్వే నవరత్నమాయనే. రెప్పల నిండా కలగనకుండా వెన్నెలవాన అనుకోకుండా పెదవుల నిండా మాటల వాన అలలు ఎగసెనులే. ఈ మట్టిలోన పూసే రోజా పూలే, రాగాలు కురిసే వెదురులే. ఇన్నాళ్ళుగా ఇన్నేళ్ళుగా నాలో లేవి మహిమలే. కొడవలి నిండా కుంకుమ పూలే, కడవల నిండా మందారాలే. పడవల నిండా పట్టు తెరలే, అడుగుల నిండా ఆకాశాలే. వాడేనులే పట్టు గుబురు దాటే సీతాకోక చిలుకలా, మిట్ట కలలు దాటే అందమైన నిజములా. పట్టిలాగేనే పట్టు తీగానన్నీలా ఏమైందో నాకేమైందో. వద్దంటున్నా నీ బుద్ధి నన్ను రమ్మంటుంది, నన్ను చంపేసిందే. రై రై రంగులు రై ఎన్నడు చూడని రై, గుండెలో బొమ్మల్లే పూసే. కొడవలి నిండా కుంకుమ పూలే, కడవల నిండా మందారాలే. పడవల నిండా పట్టు తెరలే, అడుగుల నిండా ఆకాశాలే. వాడే